అన్నా ఇవాళ సోకులాడి మస్తు హుషారున్నది, తినడానికి ఏం పెట్టినావన్నా? హుషారనేది పై ప్లేట్ నాలోనే ఉన్నదిరా, ఈ బట్టుగాడు ఏం పెడతాడు? టమాటా తప్ప. కొంచెమైనా మానవత్వం ఉండాలనే సోకులాడి పొట్ట బలగా తింటాను, మళ్ళా ముచ్చట్లు చెప్తాను. మానవత్వం ఉండడానికి నేనేమన్నా మనిషినారా దొంగకోళ్ళోడా? విశ్వాసంగా ఉండే పక్షిని. మాన పెట్టింది తింటూ మానని తిడదావు సోకులాడి. అన్నా నువ్వు అవుటుకుంటాను, నేనైతే సంకలేసి నలిపెట్టోని పిట్టని. ఓర్ని అక్కో, అరే టిల్లు ఈ సోకులాడేంద్ర నన్ను అమ్మాయి లెక్క మార్చింది. బోర్ని ఆ సోకులాడి నిన్ను అమ్మాయి లెక్క మార్చింది కానీ నీ గొంతు అయితే మారలేదా? అదే బర్రె గొంతు. సోకులాడి నన్ను మళ్ళీ అబ్బాయి లెక్క మారు. చెప్తే ఇనేదైతే ఇది సోకులాడి ఎందుకు అవుతుంది? ఎందుకు తీరా ఇట్లా మంచిగా ఉన్నావు? అరే టిల్లు నా కొడుకు నిన్ను కూడా మారుతా అయిపోరా. సోకులాడి పాపం వాడిని అబ్బాయి లెక్క మార్చు, కావాలంటే నీకు తినేటి ఏమైనా తీసుకొస్తాడు. పట్టుక తాగు తినేటి. సోకులాడి నీకోసం తినేది పట్టుకొచ్చిన. ఇదిగో టమాటా. రెండు సెకలు నన్ను కూడా